World, KMW। আশা করি গিরিগিথানি হাবিও হবাই আসো, সুস্থ আসো। আজি মি আরাক নুয়া টপিক আগলো আহিলু। আজি মি জাঙর বিষয়ে বিস্তারিত আলোচনা করে মনাসু। গেলগা ভিডিওর মা মি জাঙর মুদা ফাটানির গজে মি আলোচনা করেছিলু। গিরিগিথানি আখুরুম করিয়াছে, নিশ্চয় উপকার পেইতারাই। আজি মি থাংনাকার বাকি য়ারিহানিলো আহিলু। তে য়ারিহানি আমার তার জাঙর বিষয়ে ইয়ামপারা সচেতন অনা লাগতই। আমি অনেক সময় করিয়া থাকিতা, স্যান্ডেল এহান আমার তার নাইর লেগাও জোর জবস্তিত আমি লাগিয়া। ওহানাত আমার তা কিতা অইতই জাঙর যেমন পায়ের করা যেতা মাততারা, জাঙানাত মানে খিলবাদের যেতা, মানে গসনহান খেয়া খেয়া টাইট অইলহানতে চামড়াহানরে খিলবাদতই। এ খিলবাদলে এহানর তা বারো কিসারে আমার তা ওহানরে মানে হজক আত করিয়া ওহানরে নিরাময় করানি। হানতে আমার তা এহান খেয়াল করানি লাগতই। স্যান্ডেল আমার তা সঠিক মাপে পিদানি, মানে তোরাং যেহান কমফোর্ট অইতই হান। যে অনেক সময় আমি টাইট হান পিদে বা নুয়া হান পিদলে আমার তা কিতা ফোয়া নুকুলের। ওহানাত্ত এখন আরাক নুয়া নরা হানর সৃষ্টি অর। মানে নুয়া নরা হান নিজেত্তই ডেমেয়ার হান। হানতে এহানর ক্ষেত্র আমি মাতানি মনরি, যেবাকা মানে যে কোনো কারণ হোক, আমি আর খেয়ালর অভাবও অপরিয়ারগা, জাঙের যেমন পায়ের করা যেতা মাততারা, যেমন কালা গইয়া, দরা গইয়া, গোটা গর, অনেকে তা ব্লেডলো কাটতারা, ওহান ঠিক নেই, কারণ ওহান সেপটিক নাগই ডাঙর নরা হানাদো যিতেগা পারে। ওহানর আমি মাত্র, ওহানর প্রতিকার কিহান করানি বুলতে, যেবাকা কালা গইয়া যে যেমন জাঙর এতা প্রায় মুনিতা জুতা পিতলো অর, বা জেলিরতাও অপরের গাউনা গোটা। এতে ওহানর সময় আমি কিহান করানি লাগতই, ওই ওহানরে যেমন জাগা ওহানাত কালা ইয়া করকরিয়া থার এহানরে, যে পিউমিস স্টোন মাততারা, ওগো মি দেহানি মনেয়ারে থসেরে। অবশ্য মি ব্যবহার নাও করুরি, কারণ মোরাং নেই হানতে মি ব্যবহার নাও করুরি, কিন্তু হাবিয়ে মানে হারপেই বুলিয়া। ইয়াম দামানো নাও পরের, এতা কসমেটিকর দোকানে বিশালে পানায়া করে, এতা হিনানির সময় যেমন ওরে জাঙর পাতা, আঙুলি কিতা ময়লা অর নাই, ওতা যেমন এগুলো গসে গসে সাবন খানি দিয়া সারে সারে তাকরে তাকরে গসলে ইয়াম পারা মানে ময়লাও যারগা, বারো গাড়ির মল কিতাও হাবি যারগা। ফুতি ব্যবহার করানি না লাগে, এগুলো তা করলে হাবি ময়লা কিতা জিতেগা। তে এগুলো সারে তা করানি। 2 নম্বরে চিনি লগে লেবু। চিনি চামচ আহান পারা দিয়া লেবু পরতা হানলো, মানে ওই ওগত গসেইতে থানা, যেমন ওহান আমি কহনিগত করে পারার, অনেকগরতা কহনি তেপি কালা গইয়া করকরিয়া থাতা, ওহানো এরে চিনি বারো লেবু তালো সারে যেমন তাক করতে তাক করতে থানা আর কি, যত বিল চিনিতা গলিয়া না গেছেগা অত বিল তাক করানি। এসারে মানে ইমে কয়েকদিন করিয়া যাইগা নিশ্চয়ই উপকার পেতারা। ঠিক ইমে জাংহানর ক্ষেত্রেও ওসারে যেমন জাঙে ওরে মুদা গরে বেদে গোটা গিরো পিতু যেমন ওসারে গোটা কালা কালা ইয়া থার এতাও আমি চিনি বারো লেবু এতালো আমি ওসারে গসিয়া গসিয়া মানে তাকরে তাকরে ওহানরে আমি নিরাময় করে পারিয়ার। এখুরু যেমন স্যান্ডেল পিদিয়া আরাক আহানর তা কিতা জাঙর পাতাত গোটা গইয়া আমি এখন ওহান পারা দেও নাও পারিয়ার। এসারেও কত মানে সিমটম দেখা দের আর কি। বেশিরভাগ এতা কেঙা আঙুলি তল অর, মানে জাঙর পাতা না কেঙা আঙুলি তল অইতই বা জাঙর মুদাগর তল, বেশিরভাগ জাঙর পাতা হানাতে প্রায় এ নরা হান দেখা দের। ওহানর ক্ষেত্রে মি মাতানি মনেইতৌ আমার ঘরোয়া পদ্ধতিলো রহন, মানে ইংলিশলো যেতা মাতে গার্লিক, রসুন যেতা, রহন এতা খানি ডাঙর উতা, আগত যেমন কাপে বেলিয়া দুই তিন পিস করিয়া, মানে ও গোটা ওর তলে একদম এসা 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 গসে দেন আর কি। গসে দিয়া ওগো ফুতিয়া হালো চিপকেইয়া বাদে দেন। মানে যেসারে সুবিধা, নিজর সুবিধা মতে ওগো মানে বাদিয়া থ দেনা। এসারে কয়েকদিন করলে ওগো আস্তে আস্তে নেই অইয়া যিতইগা। হানতে আরাক আহান বিশেষ করে আমার উঠিয়া আহিতারা নিঙল শৌরে মি মাতানি মনরি আহান ডাঙর মেসেজ আহান। ওহানে তুমি ইমে ভিডিও ফার্স্টেত্ত লাস্ট ইয়া ইমে চানার চেষ্টা অন করিও, থক করে আগাগো চেয়া গুরিগো না চেয়োগা, মিডিলগত বহুত মানে দরকারি য়ারি থাইতই, মি এবাকাই দরকারি য়ারিহান দেনা মনাউরি হাব্বির উপকার অরকা বুলিয়া। হুদ্দা নিঙল শৌ নাগই, আমার বয়সীয় মে মোটামুটি মানে যৌবনেত্ত হারপা আহিয়ার, এপেইত আমি ইয়ামপারা স্টাইলহানাত ইয়ামপারা জাবর দিয়ার। ঔপেইত মাঝে আমি কিতা করিয়ার, বেশিরভাগ আমি উচ স্যান্ডেল মানে হিল জুতা, স্যান্ডেল আমি ইয়ামপারা ব্যবহার করিয়ার। নিজরে ইয়ামপারা স্টাইলিশ করতেগা গিয়া আমি ভবিষ্যৎহান আমারতা কতিহান ক্ষতি করিয়ার, ঔহান আমি হার নাপেয়ার। হানতে মি আজি ঔহানর সম্বন্ধে মি খানি বিস্তারিত আহান মাততৌ, কিয়া বুল্লে হাবিরতাও এহানাত উপকার অইতই নিশ্চয়, হাবিও ফলো করি। য়ারিহান অইলতাই আমি যেবাকা উচ স্যান্ডেল লাগিয়ার, এহানে আমারতা কিহান ক্ষতি অর, পইলা আমারতা কাকালিহানাত ধরের আর কি। কাকালি নরাউতা এহানাত আমারতা লাগিয়ার। 2 নম্বরে ইয়াম সময় আমি ঔগর উপর এসারে করিয়া উচ অইয়া থার হানতে আমি ইয়াম সময় এসা করে এরে জাংহানর আগত যে এরে নার্ভ প্রেজার আমার উরত গপেয়া গেছেগা। এ নার্ভ প্রেজার ইয়ামপারা এসারে থানার ফলে নার্ভ প্রেজারে ইয়ামপারা চোট পার। এহান ধীরে ধীরে কিতা অইতই, দীর্ঘদিন অইতে অইতে জাঙর মুদাগত অনেক সময় করা বুলতারা ঔতারে, পায়ের করা বুলতারা, ঔতা যেমন নুকুলতই, নুকুলানি পরে ঔগই তোরে আটানিও নাও দিতই, পিস পিস যেমন হুশিয়া অই বিদেইতই পারা। এসারে সিমটমও দেখা দেয়। ইয়ামপারা ঔগই মানে হিন করের আর কি। তে ঔরাহান নরাহান নিজে যাসিয়া সৃষ্টি করিয়ারহান। 2 নম্বরে আরাক আহান অসেতাই, বেশিরভাগ জেলেই বেয়াপাতা নিঙল শৌ এতা যৌবনেতে লাগিলা ঠিক আছে, কিন্তু বিয়ার পরে তানু এহানর ইয়ামপারা সম্মুখীন অইতাই। হিনহান কুংহান বুললেতে, যেবাকা তানি প্রেগনেন্সি পিরিয়ড এহানর মাঝে লগে লগে ডেলিভারির সময় দিয়া এহানর মানে প্রভাব ঔহান ঔবাকা আমি হারপা পারিয়ার। যেমন মোর মি এক্সাম্পল দিং, মি কলেজ লাইফে ইয়াম উচ হিল স্যান্ডেল আহান লসিলুতা। বাক্কা কয়েকহান লাগিলু, তবু মোর মালকতে এতা ট্রেনিং হোল্ডারগো, তা থকে ইয়া ইমাই মোরে বারে বারে মাতেছিলি আর কি। এই উচ স্যান্ডেল না লাগে, ঔহান পরে হারপেইতে, কিন্তু তেই মোরে বুঝেইয়া না মাতেছিলি। কিয়া বুল্লে আগেকার ইমা বাবাজি আজি পুতর লগে মাতি ফ্রি না অসিলা। জাস্ট ইমে সংক্ষেপে তেই মাতেছিলিতা। আমি বারো ঔহান হার নাপেয়া অত্যাধিক ফ্যাশনর ঔগদে গিয়া মাতিয়াও থাক বুলিয়া কান নাও দিলু আর কি। তে ইমে আখরু মাতেছিলে, হে, তি নাও দিলি। কিন্তু এহান পরবর্তী হারপেইতে। এতা এবাকা তি হার নাও পেইতে। মাতে কিয়া না হুনরাইতা, এসারেও যেমন মাতেছিলি। মাতেও আমি ধ্যান নাও দিলাং। ঔহানর প্রভাবহান পেইলাংগাতা কুম্বাকা বুললেতে, যেমন এসারে ঠেং আহান উচ অনির সালে গিয়া আমারতা ইউটেরাসগো পজিশন আহান যেহান নরমালি পজিশন আহান হাব্বিতা থার, এরেহান গিয়া খানি উল্টা পজিশন আহানাত ফোরগা আর কি। ঔহানাত গিয়া আমারতা বিশেষ করে ডেলিভারির সময় আমারতা এহানে কন্ডিশনহান অইয়া উবারগা আর কি, প্রবলেম আহান অইয়া। হানতে ঔরূপে গিয়া আমারতা সিজার অনাত বাধ্য অইয়ারতা। দে মোরাং মি প্রমাণহান পেইলু, মি প্রায় উচ স্যান্ডেল ইমে কলেজে লাগিলু, একবার দুহান তিনহান লাগিলু, ইমার বকানিয়া কইয়া পরে কমলু। তবু ঔ যে হ্যাবিট আহানতা আসিল নাই লাগানি, ঔহানাত গিয়া মোরতা গিয়া সিমটম আহানাতে হুদা মি নাগই, বেশিরভাগ চাউরি আজিকালি প্রায় সিজারে অইতারা। এক তো লেটে বিয়া অনার এরে 1 নম্বর পয়েন্ট আগো, 2 নম্বরে আমি ইয়ামপারা ফ্যাশনেদে গিয়া উচ স্যান্ডেল ইয়ামপারা চকগো উচ অইলেতে হবা অইল বুলিয়া এসারে ইয়ামপারা এহান আমি ঔ ভুলহান না করানি। যদিও আমি উচ স্যান্ডেলহান লাগিয়া মুং পিঠি খানি সমান বা উচ অইয়াও থাক, মুং পিঠি খানি সমান অইতে হয়তো 1 ইঞ্চি ঔসারে উচ অক, ঔহানে কোনো ক্ষতি না করে। কিন্তু তার তো অতিরিক্ত হাই লাগিতে গিয়া আমি ভবিষ্যতে যেবাকা আমি ডেলিভারি অইয়ার, ঔপেইত আমি এরে প্রবলেমহানর ফলহান ঔবাকা পেয়ারতা। হানতে ঔহানর প্রতি খালি নিজে খেয়ালহান থইও, ঔহান মি হাবিরু মানে হারপেই বুলিয়া মানে শেয়ার করলুতা। হানতে আর তাতে কুনা নখ, মুদা ফাটাতা মাতলু, বাকিতা কুনা নখে আহিং। আমারতা নখ এতা কাপানির সময় আমি খুব সতর্ক অইয়া পইলা আমি নখর কুনাগত্ত এসারে রাউন্ড করিয়া কাপানি লাগেতা, যাতে কুনাগর নেই করে আমি। দে এহানাত অনেক সময় হাবিতা নখর শেপ সমান নেই, অনেকগরতা মাসুল গজে দইয়া ইয়র যে কোনো কারণে হয়তো মাটিও বালা অনেক সময় বেজান অপেদে আটিয়ার, হাবি সময় ঔহানরে হবা করে জাং ঔহান না দইলে হানতে কুনাগত মাটি থাইল। এ কারণে যে কোনো কারণেও গিয়া কুনানো কইয়ার। এখন ঔহানর প্রতিকারহানতা আমারতা কিসারে করানি? মানে কুনানো গইলে যেবাকা বেদনা করের, উপে বেদনাহানরকা আমি গরম ভাত ব্যবহার করে পারি। যেমন ভাতর য়ারিত ভাত লামিলাং, গরম ভাত উতা ফুতিয়া না দিয়া, যে কোনো গত কুনানো গছে, ঔগত ফুতিয়া লো, গরম ভাত উতা ধরিয়া চিপকিয়া থদেনা। ঔহান ইলে কিতা অইতই, বেদনা ঔহান খাইতই, আরাম আহান পানা পারতই। এখন মি হজক যেতালো তে মি আলোনি য়াকরার, কিন্তু মি মে দিতা তিনটা টাইপ মি হজক মাততু, যেগরতা যেহান সুবিধা, ঔহান করে পারোরাই। হানতে আখান পইলাই মাততু, কুনানগ আলক বুললে লাজ পেইনি য়ারিহান নাগই। যেমন নিজে যেতা মুতিয়ার, ঔতা নকৌগর গজে মুতে দেনা আর কি, বিয়ান কারুতা। ঔসারে ইয়া 5-10 মিনিট আহান থাইলে এহানও বহুত কানার আর কি, কুনানক। আরাক আহান অসেতাই ঘন্টা ফুল, ঘন্টা ফুল করবি মাতারা বাংলায় যেতা, ঘন্টা ফুলর গাছ যার নিশ্চয় চিনে থাইবে, এসারে হলুদ, গোলাপি, দলা, প্রায় পেয়ার, এসারে তিন দাগরতা পেয়ার, ঔরে এগো পারাইয়া গোটাগো ধরেতা। যেতারে মাতারা করবীর গাছ, বাংলায় করবী, আমিতে ঘন্টা ফুল বুলে চিনি। এ ঘন্টা ফুলর ডাটা উতা বাকলে যে কষ নুকুলের, ঔতা ঔ কুনানক দিলে ঔহানো আলর। এখুরুম আরাক হাব্বিতই হবাহান অসেতাই quinine, quinine tablet যেতা ম্যালেরিয়ার হজক বুলিয়া হাব্বিও পরিচিত অসি। কুইনাইন ম্যালেরিয়ার একমাত্র ঔষধ বুলিয়াও আমি পাসি। হানতে এরে কুইনাইন এতাও পিসিয়া পাউডার করিয়া নারিকলর থৌলো কুনানক দিলে ঔহানাতো আমি আলোনি পারিয়ার। এরে সারে যেমন কুনানকর হজক ইমে এতাই আর কি। আর তাতে আজিকার কাই মানে একদম সিম্পলি এহানিলো আজিকার কাই এপেই থাক, বাকিতে আরাক নুয়া টপিক আগলো আহিতু অন্য য়ারির গজে। এতে হাবিও হবা ইয়া থাই, সুস্থ ইয়া থাই, হাবিও নিজর নিজর সম্পর্ক থাইলে ঔতারাং ভিডিও শেয়ার করি, হুদা নিজে হারপানি নাগই, তানুরেও শেয়ার করিলে, তানু যদি নিজে নাইলেও, তানু যদি ও থাইলে, তানু আহান ইলাও হজক আত করিয়া উপকার অইলে, হয়তো তোরও থাকাত জানি তাই শেয়ার করলে হানতে আজি আমি এসারে উপকার আহান অইলা। তেও বালা হারপা পারলে, যেগই শেয়ার করলে বা হারপা পারলে, কিতা হাবি নরা কিতা নিজে হাবি অইয়া হাবি টেস্ট করিয়া থাম, পরীক্ষা করিয়া থাম। হানতে ঔসারে যেমন আগই আগরে শেয়ার করলে, হাবিও হারপা পারতাঙাই, হাবিও পরীক্ষা নিরীক্ষা হাবিও করে পারলাম। এখুরু মি আরাক আহান মাতি, স্যান্ডেল লাগানির কারণে অনেক সময় হুদা স্যান্ডেল নাগই কত যে কোনো বিষয়ও বালাই বা চুট আহান পেইলাং, মনে করো আঁটুগত সে বা ফুলির জাগা ঔহান, ঔহানরে কিসারে করানি, যেমন কাঁচা আন্দি, কাঁচা আন্দি পিসিয়া লগে ঔতার সমান সুনু দেনা, সুনু দিয়া কাঁচা আন্দি ঔতা গরম করিয়া, উপে বাসক পাতা দুই তিন পাতাহান পিসিয়া, এরে পিসাতাই সুনুয়ে কাঁচা আন্দিয়ে মিলিয়া, গরম গরম জাগাহানাত ঔসারে বাদে দিলে কয়েকদিন মোটামুটি 3-4 দিন করাইলে এরে যেমন আঁঠুর বেদনা, ফুলা ফুলি, আঁঠুর বেদনা, এতাত ইয়ামপারা উপকার। এহান বারো মি মাতুরি, যেমন কাঁচা আন্দি চামচ আহান অইল, মনে করো, সুনু আধা চামচ, অর্ধেক দেনা। কাঁচা আন্দি চামচ আহান অইলে সুনু আধা চামচ, বাসক পাতা যদি থার বা নেইলেও অন্য গরান্ত আনানিয়া করে, দুই তিন পাতা আনানিয়া পিসিয়া, সুনু কাঁচা আন্দি এতা খানি উমতি করিয়া, মানে খানি আহান গরম করিয়া, ঔতার মাঝে বাসক পাতা ঔহানি পিসা ঔহানি বরাসি ঔহানি লাড়িয়া হবা করে মিলিয়া জাগা ঔহানাত সেখানো ডেকি দিয়া বাদে দেনা। এসারে করলে নিশ্চয় উপকার অইতারে। হাইদে, যেতা অক এবাকা মি, মোরে মি ইয়ামপারা হারৌ অরি কিয়া বুলে সামান্য সামান্য উতালো যদি মানু উপকার অইতারা, ঔহানেই মোর সেবাহান অইতই, আমি প্রায় মাতুরিহান, হাবিও যাতে মোরে নিংসিঙে থইতাই, ঔহানেই মি চাউরিহান আর কি। যেতা অক হাবিয়ে হবা ইয়া থাইক, সুস্থ ইয়া থাইক, আগর আগই বানা নুংসিল, হারৌ পিয়ম বাটিয়া থাইক। হবা রাতি, হাবিরে নুংসিপা রাতির থাকাত জানাউরি। হাবি হবা ইয়া থাইক।